ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا হাসানে 20 বস্তা সিমেন্ট দিবা, দান করে ফোন করছো। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار يا عزيز يا غفار يا رب العالمين. ইয়া আল্লাহ, শুক্রবার দিন কুনু মানুষ সাইল করলে, কুনু মানুষর দরজাত খাড়া অইলে মানষে দিনর খাতিরে খালি আতে ফিরত দেয় না। শুক্রবার রাইতকুর মেহমান অকল লইয়া তুমার হাবিবর বাগানো বইয়া উলামায়ে দ্বীন অকল, হাফিজে কুরআন, হাজি সাব অকল, মুরব্বি অকল, যুবক ভাইয়াইন, ফিরিস্তা বাচ্চাইন, মা বইন অকল, হাজার হাজার মুসলমান লইয়া মনিবর দুয়ারো তাহাজ্জুদর সময় ভিক্ষার হাত খান বাড়াইছে। আমরার পক্ষ তনে লক্ষ কোটি দুরুদ সালাম সোনার মদিনায় নবীজির খিদমতো পৌঁছাই দেও। তামাম আম্বিয়া একরাম, আউলিয়া একরামর রুহে পাকো পৌঁছাইয়া দেও। খাস করি আমরার মা বাবার কবরে কবরে পৌঁছাই দেও। দাদা দাদি, নানা নানি, খেশ আকরিব, দেশে বিদেশে যত মুর্দেগান মইয়িত আছইন, তুমার বন্দা বান্দি অকলর কবররে জান্নাতর বাগান বানাও আল্লাহ। ইয়া আল্লাহ, হাফিজ সাব হুজুরে নাম কইয়া শেষ করতা পারতা নায়। কত বন্দা বান্দি অকলে ই মাদ্রাসার লগে সম্পর্ক রাখি আইজ কবরো গেছইন গি রে বাবা। তুমার বন্দা বান্দি অকলর জীবনর এক স্বপ্ন আছিল, ই মাদ্রাসার লগে সম্পর্ক রাখিয়া গেলে কবরো যাওয়ার বাদে এর বদলা তুমি আল্লায় আমরারে দান করবায়। মনিবর দুয়ারো ভিক্ষা চাইয়া তুমার বন্দা বান্দিরে মাফ করি দেও আল্লাহ। আল্লাহ, তারার কবররে জান্নাতর বাগান বানাইয়া দেও। যারা জিন্দা আছে নেক হায়াত দেও, তুমার গুলামির লাগি জিন্দেগিরে কবুল আর মঞ্জুর ফরমাও। আমরার গুনার কারণে আইজ জমিনো গজব আইছে রে বা মওলা। আমরা স্বীকার করিয়ার, আমরার গুনার কারণে আইজকে তুমি মওলা গজব জমিনো দিছো। আল্লাহ, তওবা করিয়ার, আর জীবনে গুনা করতাম নায়, আমরারে মাফ করি দেও। আল্লাহ, ই জমিন তনে গজবরে দূর করিয়া রহমত বরকত নাজিল করো আল্লাহ। ভিক্ষা চাইয়ার ইয়া আল্লাহ, তুমার হাবিবর ওয়াস্তা দিয়া ভিক্ষা চাইয়ার, ই জমিন তনে গজবরে দূর করো। খাস করি ইউরোপ আমেরিকার দেশো, দুনিয়ার বিভিন্ন দেশো আমরার ভাই বেরাদর আত্মীয় স্বজন বহুত মায়ার মানুষ অকল আছইন রে বা মওলা। আল্লাহ, আমরার দেশর যত বিদেশি অকল যত জাগাত আছইন, তুমার দয়া দিয়া হেফাজত ফরমাও। আমরার কুনু বিদেশিরে বিপাকো ফালাইয়া, বেমারো ফালাইয়া মারিও না। তুমার দুয়াই দিয়া কইয়ার মওলা, তুমার খোদাইর দুয়াই দিয়া কইয়ার, আমরার বিদেশি অকলরে শান্তির জিন্দেগি দান করো। ইয়া আল্লাহ, ই মুবারক মাহফিল তনে কুনু মানুষরে খালি আতে বিদায় করিও না। সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ ফরমাও। খাস করি পীর মুর্শিদ ফুলতলি সাবর রুহে পাকো ই মাহফিলর সওয়াব পৌঁছাইয়া দেও। শাহজালাল, শাহ পরান, 360 আউলিয়া, দুনিয়ার তামাম হক্কানি ওলি আল্লাহর রুহে পাকো ই মাহফিলর সওয়াবরে পৌঁছাই দেও। পরওয়ারদিগারে আলম, মানুষ বিপদে পড়িয়া মুরব্বি অকল লইয়া গিয়া মানষে ক্ষমা চাইলিলে মানুষে মাফ করি দিলায়। হাজার হাজার মুরব্বি অকল লইয়া কুরআন শরীফর বাগানো বইয়া ভিক্ষা চাইয়ার মওলা, আমরারে মাফ করি দেও। আল্লাহ, আমরার বাকি জিন্দেগি কাল তুমার গুলামির মাঝে কাটাইবার তৌফিক দেও। ইয়া আল্লাহ, তুমার হাবিবর ওয়াস্তা দিয়া ভিক্ষা চাইয়ার, ই জমিন তনে গজবরে দূর করো আল্লাহ। খাস করি জনম দুঃখী কবরবাসী মাই বাবার কবররে জান্নাতর বাগান বানাও। হাফিজে কুরআন অকলরে কবুল করো, উস্তাদ অকলরে, ছাত্র বন্ধু অকলরে কবুল করো। ইয়া আল্লাহ, কমিটির ভাই বন্ধুরে কবুল করো। ই হাফিজে কুরআন অকলর লগে আমরার আত্মার সম্পর্ক গড়িয়া তুলার তৌফিক দেও। কিয়ামতর ময়দানো আহলে কুরআনর লগে আল্লাহ তুমার দয়া দিয়া এক জোড়া জান্নাতো জাগা করি দিও। বারে বারে হারমাইন শরীফাইনর মকবুল জিয়ারত আমরারে নসিব করিও। এমন একদিন আইবো রে মাওলা, ই জমিন ছাড়িয়া যাইমুগি, আর তো ই মায়ার দুনিয়াত ফিরিয়া আইতাম নায়। আমরা মরি যাওয়ার বাদে, আমরা মরি যাওয়ার বাদে আমরারে নেকি দি ইয়াদ করনেওয়ালা জমিনো বাকি রাখিও। খাস করি এই ধরনর মাহফিল অকলো তুমার মায়ার বন্দা অকলর জবান দিয়া আমরা কাঙ্গাল অকলরে একজোড়া ইয়াদ করাইও। মাওলা, ভিক্ষা চাইয়ার, গুনার কারণে দুনিয়ার কুনু ঘাটো বেইজ্জত বেহুরমত করিও না। আওলাদ দিছো, দয়া করছো, কলিজা শান্তি করছো, চউখ ঠান্ডা করছো। আমরার ই বেকামাইগুইন্তার জিন্দেগিরে উজালা করিয়া দেও। আল্লাহ, আমরার ই আড়ুয়া দাড়ুয়াইগুইন্তারে কামো লাগাইবার তৌফিক দেও। মরি যাওয়ার বাদে নেকি দি ইয়াদ করনেওয়ালা হিসাবে কবুল ফরমাও। হায়াত, মউত, রিজেক, ধন, সম্পদ, মান, সম্মান, ইজ্জত, আবরু, সবটা তুমার কুদরতর হাওলা করলাম। নবী কামলিওয়ালার উসিলায় তুমার কালামুল্লাহর ইজ্জতে আল্লাহ হেফাজতে রাখিও। بفضل سبحان ربك رب العزة عما يصفون. আল্লাহ, আগামী কালকের এই পবিত্র মাহফিল খানরে আউয়াল তনে আখের পর্যন্ত আল্লাহ তুমার দয়া দিয়া তুমি ইন্তেজামরে কবুল আর মঞ্জুর ফরমাও। وسلام على المرسلين والحمد لله رب